ގާތްގަނޑަކަށް މިތާ އެއްވެފަ މިތިބީ މިލިޔަނެއްހާ މީހުން ކަމަށް ބަލާ. މި ދެމީހުންގެ ދޭތެރޭގަ އެބަ ތިބި ގާތްގަނޑަކަށް 20އަކަށް ފޫޓު، 20އަކަށް ފޫޓު އުޅޭނެ، 10 ވަރަކަށް ފޫޓު ނޫނީ 15 ވަރަކަށް ފޫޓު ދުރުމިނުގަ މީހުން މިތިބެނީ. މަގުގެ ދެބައިކުޅަ އެއްބައި މިއޮތީ ދުއްވާ އެއްޗިއްސަށް ދީފަ. ދެން ކާރުތަކާ، ސައިކަލްތަކާ، ޕިކަޕްތަކާ މި ހުރިހާ އެއްޗެއް މިއޮތް ދަނީ. ދެން މި މީހުން މިއޮތީ ހަމަ ފިތި ބާރުވެފަ. މިތަނަށް ގާތްގަނޑަކަށް އެބައުޅޭ ލައްކައެއްހާ މީހުން އެއްވެގެން، މި މީހުންނަށް ބައެއް މީހުންނަށް ނޭވާވެސް ނުލެވޭ ވަރުގެ ހިސާބެއްގަ މިހާރު މިއުޅެނީ. ވަރަށް ބައިވަރު މީހުން މިހާރު މިނިވަންކަމުގެ ދިފާއުގަ ދިވެހިން ނިކުމެ މަގުތައް ފުރާލިއިރުގަ ވާ ގޮތަކީ މިއޮތީ މި އިންނަ ޖާގަ. މިއޮތީ ކަލޭމެން އެންމެނަށް ފެންނާނެ މިއޮތީ ޖާގަ އިންނަ ވަރަކީ. މިހާރު މި ޖާގައިގަ ކަލޭމެން ނުފެންނަނީ އިނގޭ މީހުން އޮވޭ ބައިވަރު. މި ދޭތެރޭގަސް ބައިވަރު މީހުންތައް އޮވޭ. ދެން ވަރަށް ގިނަ މީހުން މި ދަނޑިވަޅުގަ 10 ވަރަކަށް މިނެޓު އަދި މިވީ 10 ވަރަކަށް މިނެޓު ތެރޭގަ މިހާރު އޭޑީކޭ ފުރިއްޖެ. މި އައިޖީއެމްއެޗް ފުރިއްޖެ ފިތި ބާރުވެގެން. މިހާރު އިންޑިއާ ސިފައިން މި ގައުމުގަ ތިބި އިންޑިއާ ސިފައިން ބާލަން ބުނެ. އެކަމް މިހާރު މި ދާވަރު މަނަން ވެނި ގައުމުގެ ވެރިކަން ކަންނޭނގެ ވެއްޓެނީ. ހާދަ މީހުންނެކޭ މިއޮތީ، ހާދަ މީހުންނެކޭ އިނގޭ. ސުބްޙާނަﷲ، މީ ހަމަ ކެއްކޮށްލޭ ވަރަށް ވުރެ މާ ގަދަޔަށް މިއޮތީ ޖެހިފަ. މިހާރު ދެން މާލެ މަގުމައްޗަކަށް އެއްވެސް ބަޔަކު ނިކުންނަން ހަދާނެކަން މުޅި ރާއްޖެ މުޅި މާލެ އެއްކޮށް މިއޮތީ ފުރިފަ. މިއޮތީ މީހުން ތިބިލެއް ދުރުކަން ހަމަ ފިތި ބާރުވެފަ ކަން މިތިބީ. ހަމަ ރީއްޗަށް ދޮގު ނަހަދާ މީހަކު ވެއްޖެ ބުނާ ފިތި ބާރުވެ. ހަމަ ވަރަށް ސާފުކޮށް މިއޮތީ ފެންނަން. ހަމަ ގާތްގަނޑަކަށް މިލިޔަނެއްހާ މީހުން މިއޮތީ އެބަ، މިލިޔަނެއްހާ މީހުން.